두둔. 짜잔. 여러분, 테무에서 저희가 물건을 구매해봤습니다. 테무 아시죠? 요새 광고 엄청 나오는 중국 쇼핑몰이에요. 오, 위험했어잉. 지금 벌써 주문한 옷을 찢어먹을 뻔했습니다. 자, 과연 어떤 제품들이 왔는지 한번 볼까요? 짜자잔. 뭐가 많은데요? 네, 저희가 이번에 테무에서 주문한 상품은 약 15만 원어치의 상품입니다. 그렇게 많이 샀어요? 네, 자, 엄청나게 많이 샀고요. 일단 옷입니다. 어떻게 옷을 다 꺼내서 보여드려야 되나요? 옷은 일단 옆으로 킵, 잠깐 킵. 치워놓고 뭐뭐가 왔는지 보여주면 됩니다. 네, 옷이 대부분이에요. 옷이 대부분이고요. 따라라따따. 희한한데 이것도 옷입니다. 옷이 대부분. 신발도 있어요. 이게 뭔지 모르지만 되게 퐁실퐁실한데? 따라라라. 자, 오, 신발 봐. 드래곤 슈즈. 이거는 뜯어줘야겠다. 드래곤 슈즈예요. 굉장히 중국틱한 느낌이 강한 신발이고요. 와, 근데 신발이 엄청 커 보이지 않아요? 280 사이즈. 아, 그래요? 근데 뭔가 예뻐 보이긴 하는데? 일단 신어봐야 알아요. 네, 일단 이 왕발이에요, 왕발. 이거 완전 도둑놈 발인데? 좋습니다. 일단 치워버리고요. 네. 뚜루루 자, 옷이 하나가 더 있고요. 옷이 더 있고요. 자, 뚜루루루. 케이스입니다. 자, 케이스 한번 보여주세요. 네, 기다려보세요. 자, 아이폰 14 케이스고요. 이거 14 케이스예요? 네. 이렇게 움직일 때마다 응. 그거예요. 뭐예요? 맥세이프? 맥세이프. 오. 네, 카메라 보호도 되면서 맥세이프 되는 케이스고요. 오. 지금은 네. 충전 중이라서 네, 보여드릴 수 없고. 자, 두 번째 폰 케이스. 여러분, 테무 쇼핑할 때 꿀팁이 뭔지 아세요? 귀여워. 네, 요거는 이제 요새 유행하는 응. 그 폰을 지갑처럼 쓸 수 있는 케이스예요. 네, 카드 정도 넣을 수 있는. 열리는 거 맞나요? 맞아요. 아, 그래요? 카드 넣을 수 있는 거예요, 카드. 이렇게. 네, 카드 넣어서 네. 보관할 수 있는 거고요. 이거 좀 약간 울긴 하네요. 네, 그건 어쩔 수 없어요. 어쩔 수 없고요. 네, 자, 이거 끈이고요. 끈도 있고요. 이렇게도 손잡이처럼 그렇죠, 달 수 있어요. 손잡이도 가능하고요. 오케이, 엉덩이입니다. 좋습니다. 자, 요건 또 뭘까요? 뭘까요? 이거 결국 샀어요? 네, 요거는 여러분 이거 뭔지 아세요? 청소 도구입니다. 이거 그 왜 베란다 창문이나 이런 거 청소 여기 이렇게 하는 거 이렇게 사이에 넣어서. 맞아요. 사이에 넣어서 하는 거예요. 이거 저한테 이게 뭔지 아냐고 저한테 물어보더라고요. 결국 네. 휴대폰 케이스, 카메라 아이고. 뚜루루루. 그거는 내 폰 어디 갔지? 제 폰 막 깔아 뭉개고 있나요? 이거는 카메라 모양이에요. 제 폰으로 예시를 보여드릴게요. 이거는 제가 촬영 중이 아니라서 13 이건가 봐요. 짜자자짠짠. 자, 짜자자잔. 예뻐요. 오, 뒤로 안정감 있어. 이야, 이거야말로 그냥 카메라 찍는 느낌이 나지 않겠습니까? 자, 네. 다시 돌려드릴게요. 이런 겁니다. 여러분, 이게 뭐냐면요. 짜잔. 따라라따따. 짜잔. 아이폰 케이스입니다. 이거 너무 웃긴데? 아이폰 케이스. 이거 어떻게 들고 다니지? 이거는 이따가 저희가 착장을 하고 보여주는 걸로 갈게요. 오케이. 자, 이런 게 있고요. 좋아요. 자, 못지않은 게 있습니다. 두두두두. 들어라 가위. 두두두. 생각보다 퀄리티가 좋네요. 생각보다 괜찮은데요? 일단 옷 퀄리티는 한번 봐야겠지만은. 두두두두두. 요것도 프라이팬 아이폰 케이스입니다. 짜란. 요것도 장착한 거를 보여드릴게요. 지금 촬영용 폰으로 지금 촬영하고 있는 게 여기 장착할 폰이라 가지고 여러분들 이해 부탁드려요. 네, 좋습니다. 그리고 이건 뭘까요? 이거 티인가 봐요. 옷이에요. 옷이네. 요거 귀염뽀짝 옷이에요. 귀여워. 귀염뽀짝 옷이고 재질을 한번 봐주시면 됩니다. 재질 여름 재질이네요. 얇은 거예요. 이거 약간 스포츠웨어 느낌이에요. 맞아요.
네, 네, 그렇습니다. 이런 옷이고. 자, 이거는 뭘까요? 옷이 아닐까요? 아, 이것도 옷이네요. 네, 왜냐면 응. 지금 이벤트로 이건 테무에서 응. 그 상하이를 같이 팔아요, 싸게. 아, 이건 아까 봤던 그 네, 수세미입니다. 수세미예요. 일단 여기가 끝입니다. 네. 단가요? 네, 이게 다예요. 아, 좋습니다. 이제 옷을 한 번씩 네. 뜯어주시면 감사하겠어요. 네. 옷을 한번 봅시다, 옷을. 일단 휴라이팬과 이 주방용품 너무 마음에 들. 장착한 건 잠시 후에 보여드리겠습니다. 자, 옷을 한번. 어이씨, 깜짝이야. 이게 뭐가 뭐죠? 떨어졌네? 뭐가 떨어졌네요? 몰라요. 아, 이거 실리카겔이 실리카겔이 뜯어졌어요. 터졌네요. 응. 뚜루루뚜뚜. 터졌어요. 네. 네, 요거는 이제 가볍게 입기 좋은 옷인데 재질은 어떤가요? 뭐 나쁘지 않아요. 네, 이제 입어봐야 알겠죠, 아, 옷들은. 근데 약간 보여주세요. 약간 조금 더 뭐라 앞으로. 그래야 될까? 약간 막 통기성이 엄청 좋을 것 같진 않은 느낌? 밀 수도 있고 아니면 이것도 약간 스포츠웨어 느낌이긴 해요. 네, 일단 무늬들을 보여주세요. 핵심은 무늬랍니다. 실제 광고랑 똑같은지 우리 봐야 됩니다. 제가 이걸 못 봐서 곰돌이가 있습니다. 곰돌인가요? 개인가요? 일단 어쨌든 캐릭터가 있어요. 네. 네, 팔에 살짝 캐릭터가 있고 여긴 개가 네. 곰돌이 원숭이인가? 아무튼 동물들이 그려져 있다. 네, 정체를 알 수 없는 자, 동물들이 있다. 일단 하나 했고요. 자, 자. 두 번째 옷을 오픈하도록 하겠습니다. 자, 여러분은 진짜 우리가 많은 언박싱을 했지만 이런 언박싱은 네, 처음일 이런 거다. 언박싱은 진행하지 보통 않는데 자, 저희 개인 물품들이라서 이거는 기모가 들어있네요. 네. 담이 약간 그 카드 것처럼 이게 지금 프린팅이 스티커로 붙어 있는데 이게 과연 얼마나 오래 갈지가 관건입니다. 네, 속 안감도 좀 보여주시고요. 안감은 얇은 담이라고 하죠. 기모. 네, 좋습니다. 그래서 네. 지금 빨아 입기 좋은지 근데 빨래를 일단 돌려볼 거예요. 자, 제가 또 기가 막히게 예쁜 옷들만 골라왔는데 얘도 얘는 후드예요. 얘는 후드예요. 맞아요. 네, 예쁜 후드는- 꽃? 예, 꽃. 근데 실제 옷과 비슷한지 얘도 근데 기모가 들어있어요. 뒤에 예쁘다. 네, 이런 옷이에요. 소매 쪽에도 이런 게 있어요. 그렇죠. 안감 좀 보여주시고. 안감도 조금 전이랑 똑같은 거. 지금 할인하는 이유는 아시죠? 철이 지났으니까요. 네, 철이 지났기 때문에 싸게 살 수 있었습니다. 맞아요. 자, 요것도 꽃이에요. 뭐 화려하긴 하지만 네, 이것도 다 프린팅은 동일하고 얘도 안감은 살짝 기모. 네, 두꺼운 기모 아니고 얇은 기모. 좋아요. 자, 신기했어요. 뭔지 요거는 모르죠. 바지 같군요. 바지인데 요거는 추리닝 바지고요. 추리닝 바지인데 옆에 네, 초록색이 참 예쁜데 얘 아까 그 맞아요. 세트입니다. 곰돌이랑 곰돌이의 세트인가 봐요. 세트예요. 위에는 깜장색이고 아래는 초록색인가요? 네. 로맨틱이랍니다. 로맨틱과 거리는 좀 멀어 보이는데 일단 이런 실밥 같은 거. 뭐 그 정도는 그 양호하죠. 정도는 네. 네, 안감 좀 보여주시고. 얘는 진짜 그 운동복 재질이긴 해요. 근데 이 주머니 이 소재는 이거는 땀 차면 이제 답 없는 소재. 아, 좋습니다. 근데 이거는 운동복 소재. 일단 입어봐야 알겠죠? 네. 네. 그리고 이것도 이게 세트인가 봐요. 아까 그 상이랑. 아, 검정 세트. 네네. 아, 이건 검정 세트예요. 네. 뭐 똑같은 재질인데 색깔만 다릅니다. 네. 아마 이게 지금 현재 이벤트라서 하나를 사면 하나 더 주는 뭐 이런 이벤트가 있어요. 근데 이거는 룰렛 같은 거 돌리면서 하는 거라. 주머니 재질은 얘는 이래요. 네. 아까 초록색보다 이 재질보다는 뭐 좀 다른가 좋습니다. 봐요. 네, 네. 좋습니다. 전 그렇고 그리고 이게 뭔지 모르겠네. 다 옷이겠죠? 셔츠인가? 옷이 아닌 게 없어요. 세트다. 옷이에요, 옷. 오. 이거는 좀 약간 얇은 재질이죠? 네, 여름 옷 같아요. 바지에. 네. 그다음에 깔끔하게 입을 수 있는 셔츠. 셔츠요. 네. 네, 이건 포라님 옷인가 봐요. 제 옷인가요? 네. 잘 모르겠네요. 기억이 안 나요.
그런 것 같은데요? 일단 싸서 담았기 때문에 기억이 잘 나지 않습니다. 일단 그렇습니다. 일단 자, 그렇고요. 옷이 다 끝났나요? 한번 볼게요. 네, 옷은 다 아, 끝났습니다. 이제 저희가 오픈을 마무리했습니다. 정확히 오픈하는데 10분 걸렸습니다. 칼 그만 강조하시고요. 칼 착용한 거를 곧 보여드리도록 하겠습니다. 잠시만 안녕. 기다려주세요.